ำลังย่างหนูทุกคน ตัวใหญ่ขนาดเลยทุกคน น่าจะหนูพุกทุกคนเนาะ หนูพุกหรือหนูนาทุกคน ตัวใหญ่ขนาดเลย กำลังย่าง ใส่กระเทียม ใส่จังไคร้หอมๆ ทุกคน หอมๆ ขนาดทุกคน กำลังย่างทุกคน ย่างใส่หม้อทุกคน บัดนี้ แซ่บๆ คนหอมๆ ทุกคน ยังบ่ทันสุกซ้ำ หอมเลยทุกคน เดี๋ยวเบิ่งตอนต่อไปกันเลยทุกคน หอมๆ นำกัน หอมขนาด ข้าวนำกันเด้อทุกคน ตำแตงทุกคน แซ่บๆ ทุกคน ตำแตงกับปิ้งหนูทุกคน ปิ้งหนูทุกคน อาจจะดำไปเด้อทุกคน ปิ้งหนูก็ได้ ย่านบ่สุกทุกคน ย่านบ่สุกจนไหม้ทุกคน หนูก็ตัวบักใหญ่ทุกคน ข้างใดก็คือกันทุกคน ข้างใดก็ได้ ย่านบ่สุกจนไหม้ทุกคน สภาพ แต่ก็หอมอยู่เลยทุกคน กินกับตำแตง ตำแตงทุกคน แซ่บๆ กินดีว่ะ แซ่บๆ นำกันเด้อทุกคน แซ่บๆ ทุกคน แซ่บๆ นำกัน เบิ่งตอนต่อไปกันเลยทุกคน เดียว ครับ สบายดี สวัสดี พบกับเอตกาแชนแนล ข้าวนำกันเด้อทุกคน ตำแตงคนกับปิ้งหนูทุกคน แซ่บๆ ทุกคน ซื้อมาทุกคน ตัวใหญ่ขนาดเลยทุกคน หนูก็ได้ หนูนาหรือหนูพุกทุกคน ตัวใหญ่ อันหนูก็อาจจะดำเด้อทุกคน ย่านบ่สุกทุกคนเนาะ ก็เลยปิ้งจนไฟไหม้ทุกคน นี่ก็ตำแตง ย่างเตาถ่านเป็นอย่างนี้แหละ ย่างเตาถ่านดำ ชิมกันทุกคน อิ่มละ ชิมปิ้งหนู หนัง ใส่นี่ กรอบขนาด ตำแตงแซ่บอยู่ ได้ไหม หนูสองตัวทุกคน สองตัวหนูไป แซ่บๆ นำกันทุกคน ปิ้งหนูทุกคน แซ่บๆ กับตำแตงทุกคนมื้อนี้ ตัวนี้ตัวใหญ่นะ ตัวนี้ มะเขือเบิ่ง มะเขือ นี่ ใช่ได้ แซ่บๆ ทุกคน ปิ้งหนูแซ่บๆ ขาใหญ่ๆ ทุกคน ปิ้งหนูขาใหญ่ กินอันนี้นะ ก็มากินอันนี้ นี่ถุงขยะ ขาใหญ่ขนาดทุกคน ขาหนู แซ่บทุกคน หอม กิน แซ่บๆ ทุกคน คำใหญ่นำกันเด้อ ฝากกดไลค์ กดแชร์ กดซับสไครบ์ เป็นกำลังใจคลิปต่อไปทุกคน แซ่บๆ นำกัน มื้อนี้กินปิ้งหนูทุกคน บ่ได้กินหลายปีทุกคน ปิ้งหนูนี่ สองตัวทุกคน สองตัว แซ่บๆ นำกันทุกคน มันแซ่บๆ นำกันเด้อทุกคน กินปิ้งหนูกับตำแตงก็แซ่บๆ บ่ได้กินนานเลยปิ้งหนูทุกคน 4-5 ปีแล้วมั้งทุกคน บ่ได้กินปิ้งหนู แซ่บๆ นำกันเด้อ แซ่บๆ ทุกคน หอมๆ หัวจังไคทุกคน มักแต่หัวจังไคหอมๆ กระเทียมทุกคน แซ่บๆ ทุกคน คำใหญ่นำกันเด้อ ตำแตง คุยกินกับอัน ปิ้งหนูกับตำแตง แซ่บๆ ทุกคน แซ่บๆ กินข้าวนำกันเด้อทุกคน บ่ว่าทั้งในทั้งต่างประเทศทุกคน บ่ว่าฝั่งไทยทั้งฝั่งลาวทุกคน แซ่บๆ นำกันเด้อ กินข้าวนำกัน ตำแตงกับปิ้งหนูทุกคน ตำบ่หลายปานใดทุกคน ตำแตง ตำหลายกินบ่หมดทุกคน แซ่บๆ กับปิ้งหนู ข้าวเหนียว ข้าวเหนียวฮ้อนๆ ทุกคน ข้าวเหนียวฮ้อนๆ ขอตัวลาไปก่อนนะ เจอกันคลิปหน้าครับ สวัสดี สวัสดีทุกคน บ๊ายบาย